الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وكأين من آية في السماوات والأرض يمرون عليها وهم عنها معرضون. އުޑުތަކާ ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެކިތަކުގެ ތެރެއިން މި ހެކިތަކާ މެދު ނުވިސްނާ ކިތަން ހެކި ހެއްޔޭ ދައުރުވަމުން ދަނީ؟ އެބައިމީހުންނަށް އެ ހެކިތައް ފެނިފާވެސް އެއާ މެދު ވިސްނާލުމެއް ފިކުރު ކުރުމެއް ނުވާ ކިތަން ހެކި ހެއްޔޭ ދައުރުވަމުން ދަނީ؟ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލަމާ. إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. إن في خلق السماوات والأرض، އުޑުތަކާ ބިން ހެއްދެވުމުގަ، واختلاف الليل والنهار، އަދި ރޭދުވާ ތަކުރާރުވުމުގަ، لآيات لأولي الألباب، މިކަންކަމުގަ ވެޔޭ ވިސްނާ ފިކުރު ކުރާ ބަޔަކަށް، ބުއްދީގެ އަހުލުވެރިންނަށް ވެޔޭ ހެކިތަކެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް މިކަންކަމުގަ ވޭ. އަޅުގަނޑުމެން އުޑުތަކަށް ވިސްނާލި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފެނިގެންދާނެ އެ އުޑުގަވާ ތަރިތައް، ހަނދާ، އިރާ، އަދިވެސް ވިލާތަކާ މިފަދަ އެތައް ކަމަކީ އެ ހެއްދި ފަރާތުގެ ކުޅަދުންވަންތަކަން އަންގާދޭ ވަރަށް ވަރުގަދަ ހެކިތަކެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ބިމަށް އަޅުގަނޑުމެން ވިސްނާލަމާ، އަޅުގަނޑުމެން ވަށައިގެންވާ މާހައުލަށް އަޅުގަނޑުމެން ވިސްނާލަމާ، މިތަންތަނުގަ ލެވިފަ މިވާ ކޯރުތަކާ، ގަސްތަކާ، މި ބޮޑެތި ފަރުބަދަތައް ހެއްދެވިފަ ވަނީ، ލޮބުވެތި މުސްލިމް އަޚުން، އެއީ ގަދަފަދަ ވަންތަ އިލާހެއްގެ ކުޅަދުންވަންތަކަން. އެހެންކަމުން މިކަމާމެދު ވިސްނަން އަޅުގަނޑުމެން އެބަޖެހޭ. ލޮބުވެތި އަޚުން، މި އާޔަތުގެ ފަހުގަ މިވާ لآيات لأولي الألباب، ފިކުރު ކުރާ މީހުން، ވިސްނުންތެރިން، ބުއްދިވެރިންނަކީ ކޮބާތޯ؟ ކުރިއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الذين يذكرون الله قياما وقعودا وعلى جنوبهم. އެބައިމީހުންނަކީ ކޮޅަށް ތިބޭ ޙާލުގަޔާ، އިށީނދެގެން ތިބޭ ޙާލުގަޔާ، އަދި އޮށޯވެގެން ތިބޭ ޙާލުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރާ މީހުންނޭ. ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا، ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. އެބައިމީހުން ބުނާނެ، އޭ ﷲ އޭ، އޭ ތިމަން ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، އިބަ ﷲ މިތަކެތި އުފެއްދެވީ ބޭކާރު ގޮތެއްގައި ނޫނޭ، ބާޠިލް ގޮތެއްގައި ނޫނޭ މިތަކެތި އުފެއްދެވީކީ. އިބަ ﷲ ހުސްޠާހިރުވަންތޭ، ހުސްޠާހިރުވަންތޭ، ބާޠިލް ގޮތުގަ، ބޭކާރު ގޮތުގަ ތަކެތި އުފެއްދެވުމުން. އޭ ހައްދަވާގެން ގުޅުއްވާ އިލާހޭ، އަޅަމެން ނަރަކައިގެ ވޭންދެނިވި ޢަޛާބުން ސަލާމަތް ކުރައްވާނދޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މިތަނަށް ފޮނުވިފައި ވަނީ، އަދި އަޅުގަނޑުމެންގެ މި ވަށައިގެންވާ ކާއިނާތުގަ މިވާ ތަކެއްޗަކީ މި ބޭކާރު ގޮތެއްގަ ހެދިފައިވާ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެއްދެވީ، އަޅުގަނޑުމެން ރުޖޫޢަވާން ޖެހޭ ފަރާތަކީ އެފަރާތް. އެހެންކަމުން ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ އުޅުންތައް އިޞްލާޙުކޮށް، އެ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވާ ދުވަހަކަށް ބިރުވެތިވާންވީ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އެ އިލާހުގެ މި ކުޅަދުންވަންތަކަމުގެ ހެކިތަކާމެދު ވިސްނާ، އަދި އެކަންކަމުން ޢިބްރަތް ޙާޞިލްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާނެ ދުވަހަކަށް، އެ ދުވަހުގެ ބިރުވެރިކަމުން ސަލާމަތް ވޭތޯ މަސައްކަތް ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.